자, 야구가 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 자, 오늘은 또 오랜만에, 그리고 자주 보니까 또 정들겠어요. 또 스포츠 서울의 김동현 기자님 나오셨습니다. 안녕하십니까? 안녕하세요. 네, 여러분들 진짜 이 김동현 기자님 최근에는 굉장히 또 자주 저희가 얼굴 뵈니까 저는 자주 뵈니까 또 좋기는 한데 또 여러분들께서도 또 한 번씩 반겨주시길 또 바라고, 오늘 지금 보니까 또 네이버 메인이에요 지금. 이 오늘 쓰신 기사가 가장 많이 본 기사 1위. 2위네. 2위. 그리고 지금 네이버 메인에도 걸렸고. 역시 이럴 때마다 기분이 어떠십니까? 살다 보니 이런 날도 있구나 싶죠. 문 이런 날이 있어요. 맨날 거시면서 진짜. 하여튼 그렇습니다. 네. 자, 오늘도 또 안녕하세요 점중이님 또 반겨주고 계시고, 지금 또 채팅창도 조금 읽어보도록 하겠습니다. 지금 뭐 양의지에 대한 얘기도 좀 해주고 계시는 것 같은데, 지금 홍원기 감독에 대한 얘기도 있습니다. 몇 번이나 말을 했지만 양의지 선수가 예전에나 대단했지 무슨 계속 이 선수 얘기하는 게 별로라고 느낀다고요? 근데 어떡해요? 지금 아직까지도 양의지 선수보다 잘하는 포수가 없는데, 네. 없는데 어쩔 수 없죠. 네, 실베스타님, 홍원기 감독 뭔가 잘못 생각하고 있는 듯. 가을 야구는 경험이 중요하다고, 그래서 수비나 타격, 이용규가 꼭 있어야 하는데, 뭐 이런 말씀도 해주셨는데, 어저께도 혹시 구장 가셨나요? 네. 어저께 가셨는데 좀 분위기 어땠어요? 네. 풀 출전 중이고요. 저도. 네네. 저는 교체 자원이 딱히 없어서 이거 나가야 되는데. 네. 그러니까 경기 전의 분위기는 양쪽 다 괜찮았어요. 키움은 뭐 이기고 올라왔으니까. 네네네. 천신만고 끝일 값이라도 이기고 올라왔기 때문에. 그렇죠. 하루 또 휴식일도 있었고 그래서 분위기 굉장히 좋았고. LG는 LG대로 뭐 세상 푹 쉬고 나왔잖아요. 그렇죠. 유광남 선수한테 가서 감 괜찮아요? 그랬더니 무슨 프로 선수가 며칠 쉬었다고 감 얘기하냐고. 괜찮다고. 감은 괜찮다. 네. 오히려 풀충전하고 나서 지금 분위기 너무 좋고 괜찮을 거라고. 그렇습니다. 이제 분위기 좋은 상태에서 붙었는데 뭐 그 아사리판이 벌어졌어요. 아사리판. 표현이 아주 정확한 것 같습니다. 네. 그러니까 이게 보통 이제 일반 팬분들께서 생각하시기에 이제 오래 쉬다가 경기를 하면 경기 감각이 조금 흐트러지지 않을까? 근데 대신에 이제 뭐 체력적으로나 뭐 구위적으로나 이런 부분은 충전되지 않을까 했는데, 현장에 있는 선수들도 생각이 다른 거네요. 일반적으로는 그렇게 보는데 이제 어쨌든 LG는 18, 19일하고 21일까지 경기를 뛰고 왔잖아요. 그 부분이 좀 굉장히 잘한 선택이 아닌가라는 생각이 좀 들고, 감이 선수보다 좀 다르긴 해요. 예전에 다른 팀 같은 경우는 정규리그 1위를 하고 한국시 직행을 했는데 배트를 잡았는데 붕 떠있는 느낌. 그래. 이거 좀 약간 어색하게 느껴지는 그런 선수들도 있다 하더라고요. 손바닥과 배트 사이에 뭐가 공기가 껴있는 것 같은 느낌? 뭐 그렇게 얘기를 하더라고요. 그런 선수들도 또 그런 있고. 선수들도 있어요. 잘 맞는 선수들도 있고. 근데 그렇게 다들 해봐야 한 타석 두 타석 돌면 대충 또 다 알아요. 하긴 그렇습니다. 네. 그런 가닥이 있는데. 무슨 의미가 있겠냐님, 반갑다요. 제가 객원 브런치 해설 중 제일 좋아하는 김 기자님이시라고 또 이제 얘기를 하셨습니다. 자주 뵙네요. 반갑습니다. 또 이렇게 얘기하셨고, 어제 또 이브닝 근무하면서 프로 봤어요. 보다가 득점 낼 때 폰 떨굴 뻔. 레니킴님께서 또 어서 오십시오. 반갑습니다. 아이러니하게도 다른 포수들의 운명이 양의지 선수에게 달려있는 듯합니다. 확실히 이제 최대어다 보니까 그렇죠. 최대어가 결정이 되어야 나머지 선수들도 좀 이제 팀을 찾을 수 있는 그런 상황인 것 같습니다. 뭐 올해 의지 성적 보고 얘기하세요. 앞으로 제가 보기엔 3년 정도도 더 포수로 탑이라고 본다. 진짜 시즌 초반에는 이 코로나 이 확진 여파 때문에 조금 컨디션이 좋지 못했는데 확실히 감 찾으니까 그때부터는 뭐 여전히 양의지 선수의 그 활약 계속해서 또 이어졌던 것 같습니다. 포스트 시즌에 키움 실책이 많아지는데 이건 경험 차이인가요? 이런 얘기 좀 하셨습니다. 경험 차이 무시 못하죠. 그러니까 어제 같은 경우는 뭐 이따 저 2부 때 얘기를 하겠지만 저도 기사에도 쓰긴 했는데 지금 현재 키움의 내야사령관은 김혜성이거든요. 그렇죠. 여기가 흔들흔들하면 그 옆에 파트너가 김희집인데. 네네. 2002년생. 어우야, 월드컵은 봤나? 2년차 아니까. 저희가 그러잖아요. 2002년생이라 그러면 뭐 월드컵은 봤어? 이런 얘기 하는데 진짜 어린 선수구나. 그러니까 김혜성도 어린데 여기가 빠른 99년생이니까. 그럼 99년생, 2002년생 캐스턴 콤비란 말이죠. 그렇죠. 그나마 김혜성이
중심을 잡아줬어야 되는데 여기가 휘청 한 번 두 번 해버리니까 네. 김혜수도 하다 그냥 끌려가는 거예요 그냥. 아 그렇습니다. 네. 네네네. 그런 부분에 있어서 또 김혜성 선수가 좀 중심을 잘 잡아줘야 될 것 같다라는 말씀 좀 드리겠습니다. 아 김선달면 김영준 의원님 저희가 알아서 하겠습니다. 네 지금 뭐 채팅 뭐 여러 개 치셨는데 제가 읽을 수 있는 채팅이 하나도 없어가지고 저희가 알아서 할게요. 네 방송에 또 너무 이래라 저래라 안 하셔도 저희가 또 알아서 잘 하도록 하겠습니다. 아 저는 또 그리고 안치홍 의원님 안 나오시면 또 그립습니다. 안치홍 의원님이랑 하는 또 재미가 있기 때문에 또 여러분들께서 또 시청하시는 분들께서도 마찬가지일 거라고 생각을 해요. 또 저마다의 매력 포인트 또 각자 또 이제 재미 포인트가 또 있는 거니까 또 불편한 채팅은 좀 그만 부탁을 드리도록 하겠습니다. 어쨌든 지금 오늘도 역시 양의지 선수에 대한 이야기도 저희가 한번 얘기를 나눠보도록 하겠습니다. 저희 첫 번째 주제로 가져온 게 이제 양의지 선수에 대한 얘기인데요. 자 지금 뭐 양의지발 대란이 임박했다라는 얘기를 좀 드릴 수 있을 것 같습니다. 올 시즌 종료 후 가장 큰 화두 역시 스토브리그 FA 아니겠습니까? 그것도 포수들이 대거 FA 자격을 취득하면서 이적이 또 예상된다고 저희가 앞에서도 많이 말씀을 드렸었는데요. 특히 이제 아까 채팅창에서 말씀해 주신 것처럼 이 양의지 선수의 행선지가 정해져야지 그 다른 선수들 다음 선수들도 또 팀을 찾아갈 수 있는 그런 상황이 또 마련이 될 것 같습니다. 사실 뭐 지난해에도 하나 포수 최재훈 선수가 FA 계약 1호로 계약을 하면서 5년 54억 아니었습니까? 네. 그 이후에 장성우 선수도 4년 42억 뭐 거액을 받은 만큼 양의지가 얼마를 받느냐가 다음 포수들 다른 포수들에게도 조금 영향을 줄 수 있을 것 같다라는 생각은 좀 드네요. 어떻습니까? 작년 얘기를 먼저 좀 하자면 네. 최재훈 선수가 이제 5년 54억 총액 54억 원에 계약을 했잖아요. 이게 이제 5년이라는 걸 고려하면은 뭐 연 10억 8천 정도 되는 거니까 아주 막 역사에 다시 없을 금액은 아니거든요. 네네. 근데 사람들이 54억만 자꾸 보잖아요. 그렇죠. 그러면 그때 이제 이거 나오고 나서 FA 시장 잠깐 잠잠할 때 구단들의 전화를 막 돌려봤어요. 근데 다들 하나같이 한 얘기가 깜짝 놀랐다. 54라는 숫자가 나올 줄 몰랐다. 네. 뭐 5년 계약이긴 하지만. 네. 그러면 그렇게 어디가 빵 터트려 버리면 다른 선수들이 그래? 이렇게 되는 거예요. 이제. 그럼 나도 기다려보자. 이런 느낌. 네. 에이전트들도 사실 뭐 금액이 높을수록 자기 수수료 떨어지는 게 많아지니까. 그러면서 이제 첫 계약이 너무 크게 터져가지고 판이 좀 커진 감이 있다라는 얘기를 하더란 말이에요. 그렇습니다. 네. 그럼 그걸 그대로 들고 들어서 올 2023년 FA에 적용을 해보자는 거죠. 그럼 양의지 애초에 만약에 저 NC가 BFA 연장 계약으로 그냥 미리 연장 계약을 해버렸으면 네. 100억 언더로 끊을 수 있었을 것 같긴 해요. 근데 양의지는 그렇죠. 그럴 이유가 없죠. 그렇죠. 아니 시장에 나가서 다시 한번 자기 그럼요. 평가를 받아도 더 큰 이제 네. 계약을 따낼 수 있는 선수이기 때문에. 그리고 포수가 많잖아요. 네. 이게 너 얘 아니면 대안으로 얘가 있으니까 마이너스 경쟁이 벌어질 수도 있겠지만 양의지이기 때문에 그건 또 의미가 없어요. 왜냐하면 이건 닥치고 원탑이기 때문에. 양의지는 특별한 포수라는 뜻이죠. 여기는 원탑이잖아요. 그러면 그리고 성적이 막 뭐 아주 바닥을 치는 것도 아니고 시즌 초반에 코로나 때문에 좀 고생하긴 했지만 결국 시즌 쭉 나래에 비하면 제일 잘했단 말이에요. 그렇죠. 그 포수로서 능력도 뭐 팀 내 평가도 최고고. 근데 앞에 그리고 나가면 솔직히 지금 포수 필요한 팀이 한두 팀이 아니거든요. 그럼요. 네. 그리고 무엇보다 저 이승엽 감독이 취임식 날 뭐 실명은 언급하지 않았으나 네. 박세혁은 FA입니다. 아니 근데 이거 저희가 전에도 말씀드렸지만 아니 지금 자팀 FA로 풀리는 포수도 있는데 네. 포수 사달라고 하는 거는 그러니까. 박세혁 선수가 듣고 조금 서운하긴 했을 것 같아요. 뭐 어쨌든 박세혁 선수가 FA이기 때문에 네. 저희가 포수가 뭐 제일 약점이라고 말씀을 드렸습니다. 대놓고 양의지를 사달라. 그렇죠. 대놓고 양의지를 주세요라고 한 거랑 매한가지인 개념이라. 그렇죠. 그러면 그리고 이렇게 돼버리면 두산 입장에서는 지갑을 이제 열 준비는 해야 돼요. 근데 열었는데 안 됐다 이렇게라도 생색은 내야 될 거 아니에요. 그렇죠. 네. 그리고 약간 두산 팬들은 두산이 돈이 없다라고 자꾸 생각을 하시는데 그렇지 않습니다. 네. 두산은 돈이 없었던 적이 한 최근 2, 3년 약간 그 유동성 위기가 잠깐 네. 그 두산 건설에 돈 묶여가지고 좀 힘든 시간이 있었죠. 근데 그 뭐 인프라코 팔고 다 팔아갖고 지금 그리고 심지어 저 두산중공업 되게 잘 나가요. 돈을 잘 벌고 있거든요. FA에 살 돈이 없다는 거는 진짜 돈 쓰기 싫어하는 정말 그 말도 안 되는 거짓말이라고 생각을 하고 돈이 없는 팀이 아니기 때문에 네. 여차하면 그냥 가자 하고 갈 수 있어요. 아하. 충분히 가능한 팀이고
그러면 그 다음에 걸리는 팀이 원소속 구단 NC야 뭐 여기야 뭐 현금 장사로 돈 벌어먹고 사는 그쵸. 모기업이 있으니까 여기가 돈이 없다는 건 또 말이 안 되고 이제 택진이 형이 돈을 쓰냐 안 쓰냐의 개념으로 가는 거지. 거기는 그렇습니다. 자, 그랬을 때는 지금 말씀하신 것처럼 원소속 팀 NC 그리고 이제 이승엽 감독이 취임한 두산 거기다가 사실 롯데나 기아 이 팀들도 이제 이 포수 보강이 반드시 필요한 팀 아니겠습니까? 특히 이제 롯데 같은 경우에는 그 동안에는 이제 포수 FA 영입 없이 어떻게 내부 자원들로 해보려고 했었습니다만 혹은 이제 트레이드로 해보려고 해봤습니다만 결국엔 해결되지 않았고 기아 타이거즈도 박동원 선수와 연장 계약 해보려고 했는데 박동원 선수가 FA 한번 나가보고 싶다라고 해서 이게 성사가 안 됐다고 최근에 알려졌거든요. 이랬을 때는 이렇게 크게 4개 구단들이 좀 경쟁 상대가 될 수 있을 것 같습니다. 이렇게 되면 그리고 아까 말씀하셨지만 롯데는 지금 뭐 보강 안 하면 큰일 나요. 왜냐면 두 개 측면이 있죠. 성적이 계속 안 좋았다는 점. 두 번째 이대호가 없어요 이제. 그러네요. 네. 그 이대호의 공백을 메울 수 있는 누군가가 분명히 필요하거든요. 안에서 나올까요? 안 나오죠. 안 나오죠. 밖에서도 이대호를 오롯이 대체할 수 있는 자원은 없어요. 없죠. 그러면 좋은 선수를 데려와야 되는 건 당연 과제가 돼버리는 상황이니까. 그러면 쟤를 딱 눈앞에 보이는 게 포스면서 잘 치는 타자 양의지 있잖아요. 그렇죠. 그 롯데야말로 지금 여기는 프로야구 시작부터 지금까지 돈 갖고 뭐 해본 팀, 뭐 부족해본 팀이 없는 구단이기 때문에 네네네. 자기들이 안 써서 그렇지. 안 써서 그렇지. 맞아요. 그러니까 롯데 자이언츠가 사실은 돈이 없었던 적은 한 번도 없었죠. 그러나 이제 투자에 있어서 다소 좀 인색했었던 때들이 있었기 때문에 지금 이런 얘기들이 나오고 있는 것 같은데 말씀하신 것처럼 이대호 선수가 정말 은퇴 시즌 최고의 활약을 펼쳐줬음에도 가을 야구에 못 갔는데 지금 이대호 선수가 없는 상황, 이 선수 빈자리를 어떻게 대체할 수 있을 것이냐 이제 양의지 선수 밖에는 없다라는 이제 얘기를 좀 할 수 있을 것 같고 기아 타이거즈는 어떻습니까? 지금 이제 채팅창에 쭉 보니까 지금 저는 운동 선수들이 마지막을 고향에서 보내고 싶다는 생각을 많이 하는 듯 같아서 뭔가 기아로 올 수도 있을 것 같다는 생각 든다. HYB님 적어도 이런 얘기. 충분히 가능성 있는 거예요. 뭔 소리냐면 나성범도 처음에 기아랑 1도 얘기 없다가 그렇죠. NC에 저는 올 줄 알았어요. 그냥 훅 갔잖아요. 그리고 약간 그 전라도 고향인 선수들은 약간 홈팀 내 고향팀에 대한 로망이 조금씩 다 있어요. 아주 예전 얘기가 됐지만 최영호 선수 FA로 100억으로 기아 가고 나서 전화 통화했을 때 첫 마디가 고향팀이라서 좀 고려하신 게 있나요? 그게 굉장히 크죠. 훌륭을 합니다라고 얘기했단 말이죠. 그 결코 무시 못하거든요. 그럼 양의지 선수 지금 만약에 예를 들어서 기아가 지가 크게 하라고 자 우리 팀 와라 그러면 고향팀이니까 그래. 그거 절대 무시 못해요. 그러겠네요. 네. 절대 무시 못하고 그리고 결국 이제 돌고 돌아서 결국 이건데 결국 돈이죠. 결국 사실은. 이건데 뭐 기아가 그게 없는 구단이 아니잖아요. 그렇죠. 사실은 이제 기아 타이거즈가 올 시즌에 가을 야구를 갔다고는 해도 한 경기로 이제 가을 야구 끝이 났고 사실 시즌 전에 그 양현종 선수 그리고 이제 나성범 선수 데려오면서 목적이 우승하자였는데 거기다 이제 박동원 선수 트레이드도 그랬죠. 결과적으로는 이게 기대치에 비해서는 다소 좀 못 미친 시즌이라고 생각을 할 수가 있기 때문에 여기에 이제 추가적으로 활용 점정으로 양의지 선수가 온다면 기아 타이거즈도 큰 도움이 될 것 같다라는 이제 생각이 좀 드는 것 같습니다. 그 점종이 저 어제 잠실에서 네네. 그냥 그 브레이크 타임에 담배 하나 피우다 저 얘기 나왔어요. 양의지한테 집행검 전설 준다고 하면 남으려나 이런 얘기? 네. 뭐 구단 누구였지? 기자 나한테 누가 한 20강 검 하나 주면 남지 않나? 뭐 양인 선수도 실제로 더 하고 있기 때문에 그런 얘기를 또 하신 것 같습니다. 네. 어쨌든 이 양의지 선수, 이 기자님이 생각하시는 최소 금액 한 얼마 정도 줘야 될까요? 지금 저는 100억 이상이 될 것 같습니다. 최소 100억. 네. 근데 조금 이게 함정이라면 함정인 게 구단 입장에서는 택할 수 있는 방법이 양현종식 계약은 가능하겠죠. 네. 양현종이 55억에 48억이잖아요. 그렇죠. 보장 55억에 옵션 48억. 그러니까 그런 식으로 약간 안전장치를 만들어 둔다면 보기 좋게 외양을 우리 100억 빡 근데 나중에 좀 실질적으로는 자세히 좀 이렇게 살펴보면 뭐 옵션도 여러 개 있고 깔 수 있는 이런 식으로 그건 뭐 너무 전제적 구단 시점일 수는 있지만 선수 입장에서도 저 정도 내가 할 수 있지 이렇게 하면서 받아들일 수도 있는 부분이거든요. 그렇죠.
그건 이제 결국 협상의 영역이니까 4년 100억 보장 이거는 아닌 것 같고. 보장은 쉽지 네. 않을 것이다. 또 4년 나이도 있고. 100억 네. 보장은 안 된다고 봐야죠. 안 된다고 봐야 되고 100억이라는 상징성은 채워줄 가능성이 높지 않느냐. 상징성. 네. 그러니까 뭐 계약금에다가 뭐 옵션까지 다 포함해서 네. 총액 100억. 네. 그렇죠? 네. 그 보장액이 80%고 옵션이 20억일 값이라도 그런 어떤 우리 또 겉으로 보이는 그런 걸 굉장히 좋아하는 그렇죠. 그런 것도 네, 있기 네. 때문에 그런 식의 어떤 옵션이 붙은 계약을 하는 것도 방법이 아닐까. 그게 또 생각을 선수의 해봤어요. 자존심이니까. 네, 맞습니다. 자, 그랬을 때는 이제 FA 포스टर 양의지 선수 제외하고 유강남, 박동원, 박세혁, 이재원 이렇게 4명의 선수들도 사실은 이제 FA가 되는 포수들입니다. 이 선수들의 좀 적정 금액 어떻게 좀 생각을 하시는지 궁금합니다. 굉장히 조심스러운 저도 이렇게 봐도 이거 어떻게 얘기해야 되지? 네, 이랬는데 양의지를 100억으로 놨어요. 네. 양의지를 100억으로 놨을 때 지극히 제 개인적인 생각인데요. 유강남은 60억에서 80억까지도 가능하다고 봐요. 오, 60억에서 80억? 네. 제일 젊어요. 젊다. 제일 젊고 잠실에서 20홈런을 칠 수 있는 포수라면 네. 메리트는 가치는 확실하죠. 그리고 미리 좀 깔고 들어가는데 2022년의 타격 성적은 다 100주로 놓고 봐야 된다고 봐요. 저는. 그래요? 올 시즌에도 그렇고 사실 작년에도 조금 이제 타격에서 부진하긴 했었거든요. 네. 올해는 존이 완전히 그냥 제로 베이스에서 시작한 셉이 됐기 때문에 저도 기사 쓰긴 했는데 2019년도에 고인구 바꿨을 때 네네. 타자를 작살났었잖아요. 그렇죠. 근데 1년 정도 지나서는 다 회복을 했어요 또. 음. 팀 타율도 시즌 전체 리그 타율도 올라갔고 리그 오페이스도 올라갔고 홈런수도 늘었고 그러면 적응 기간이 필요하다면 1년 정도 적응 기간을 거쳤다고 봐야 되거든요. 제 네. 생각엔 네네. 그렇거든요. 그럼 내년에 좋았을 때 뭐 한참 최전성기 이런 개념이 아니라 올해의 기록을 베이스로 계산을 해버리면 후려치는 것밖에 안 된다고 봐요. 그 내년에 다시 잘할 거라는 기대감이 깔려 있을 거라고 본다는 거죠. 왜냐하면 선수를 해온 게 있으니까. 네네. 기본 바탕에. 올해는 스트라이크 존이라는 거대한 변수를 직격탄을 쳐 맞고 시즌을 치는 케이스라 그렇기 때문에 조금 감안할 부분이 좀 있다. 2022년 기록 뭐 수치만 딱 보고 오늘 못했네 이건 정말 아니라고는 거를 깔고 들어간다고 미리 말씀을 드릴게요. 그렇습니다. 네. 그래서 뭐 세라피모님도 지금 말씀하시는 게 양의지가 금액을 선도할 테니 만약 양의지 선수가 100억 넘긴다고 하면 나머지 그렇죠, 선수들도 저거예요. 최소 네. 60에서 80 이상 각오해야 할지도 모른다. 이래서 지금 이제 유강남 선수를 60에서 80 정도. 네. 그러니까 유강남이 92년생이니까 만 31세 시즌부터 FA거든요. 오, 빠르네요. 그렇죠? 네. 포수임에도 만 31세부터 FA 31, 32, 33, 34면 진짜 쏙 빼먹을 수 있어요. 그렇죠. 전성기 기간에 또 쏙 빼먹을 수 있는. 빼먹을 수 있어요. 그러면 저는 60억 무조건 넘을 거라 보고 80억까지도 보거든요. 그렇습니다. 네. 박동원도 제가 봤을 때 크게 뒤지지 않아요. 음. 박동원은 심지어 이광남보다 가려고 경험은 더 훨씬 많을 뿐더러. 그렇죠. 그다음에 더 많은 홈런도 쳤고 더 많은 공격 지표가 더 좋은 선수이기도 하기 때문에. 네. 박동원 선수면 여기도 60억에서 80억 각오를 해야 되지 않나. 여기도 60에서 80. 네. 오, 진짜 이제 포수 억소리 나네요. 이게 아까도 말씀드렸지만 양의지 100억 기준이에요. 야, 100억 기준, 100억 기준. 네. 그리고 박세혁은 이제 한 2년 너무 좀 올해도 그렇고 작년도 그렇고 너무 좀 이렇게 확 떨어진 게 보여갖고. 그렇죠. 그리고 그동안 좀 이제 트랙 레코드가 좀 쌓여 있다고는 할 수 없는 그런 선수긴 하죠. 네. 그러니까 앞에 쌓여 있는 기록이 뭐 엄청 풍부하다라기보다는 물론 주전 포수로서 팀을 우승으로 이끌었던 그 능력은 당연히 높게 평가를 해야 되겠지만 양의지, 유광남, 박동원과 직접 비교하기에는 조금 아쉬움이 있지 않나. 그렇죠, 사실은. 라는 생각이 들어서 여기는 기간을 아예 늘려갖고 길게 가든 거 아니면 한 6년 정도. 6년씩 이렇게 하는 거 아니면 네. 막 60억씩 이렇게 받기는 쉽지 않을 것 같고. 네. 그러면 최재훈이 비교 대상이 될 수 있지 않을까 싶어요. 최재훈 선수 네. 5년에 54억이면 네. 한 4년에 40억 정도. 네. 그 정도. 그러니까 장성호가 4년 42억인가 그러니까. 그렇죠. 둘이 나이는 같거든요. 네. 그러면 그렇게 기준을 볼 수 있지 않을까라는 생각을 해봤어요. 비슷하게. 네. 근데 저는 지금 이 드는 생각이 야 이거 아들 나왔을 때 일단은 투수를 시키고 일단 안 쳐놓고 시작해야 돼. 일단은 투수 시키고 투수 안 된다 싶으면 이제 포수를 시키는 게 이 왔다겠구나 이런 생각이 좀 듭니다. 박세혁 선수도 일단은 4년 40억 이제 마지막 이재원 선수입니다. 이거 어떻게 해야 될까요? FA를 선언 안 하는 게 맞지 않나요? 안 하는 게 맞지 않나. 근데 이제 왠지 할 것 같단 말이죠. 저도 굉장히 저 인성적으로도 훌륭하고 좋은 선수인데 네네.
성적이 일단 프로 선수가 성적이 너무 안 좋다 보니까 그렇죠. 네. FA 뭐 선언하는 거는 본인의 개인 자유이긴 한데 다른 팀에서 데려갈지는 솔직히 잘 모르겠다. 네, 가능성이 제로에 수렴하지 않을까 싶어요. 그쵸, 근데 데려온다고 하면 욕먹을 것 같아요. 네, 솔직하지만. SSG 입장에서는 프랜차이즈 스타인데다가 상징성 있는 포수이기도 하기 때문에 네. 뭐 내부적으로 좀 잘 싸바싸바는 표현은 좀 그렇지만 잘 협상을 좀 해서 네. 적당한 가격에 좀 한 뭐 2년이든 몇 년이든 해서 좀 눌러 앉혀가지고 길게 우리 같이 가 정도로 퉁을 치는 게 차라리 한 2년 10억 정도 네, 할까요? 네. 뭐 좌우당간 그러니까 69억을 이미 일단 받아 놓은 상태이기도 그렇죠, 하고. 그렇죠. 에이스 원님 이재원은 꼭 FA 선언해서 좋은 팀으로 좋은 대꾸 받고 이적하길 SSG 팬이신 것 같습니다. 그래도 좀 그래야 되네요. 네, 지금 야구 선수 나이가 36, 37살 포수에게 얼마나 기대해야 될까 이런 얘기를 하셨는데 이 양의지 선수에 대한 얘기도 좀 더 해봐야 될 것 같습니다. 양의지 선수 앞으로 포수로서 수명은 좀 얼마나 남았다고 생각을 해야 될까요? 저는 4년 계약할 때 4년 다 포수로 뛸 것 같아요. 4년 다 할 수 있다. 그러니까 사실 양의지 선수랑 저희가 지금 뭐 계속해서 뭐 양의지 뭐 실망이에요. 뭐 그 정도는 아니에요. 얘기하시는 분들이 계시지만 저 개인적인 생각입니다. 이 리그에서 S급 선수, 특 S급 선수들은 이게 진짜 이 끝까지 해먹더라고요. 그러니까 이 속된 표현으로 진짜 끝까지 해먹는다는 표현이 이대호 선수도 사실은 은퇴 시즌까지 정말 최고의 활약 펼쳐줬고 이승엽 선수도 최고의 활약 펼쳐줬고 쭉 이렇게 봤을 때는 양의지 선수도 그런 반열에 들어가야 된다고 사실은 보거든요. 이제 역대 뭐 포수 계보 뭐 이만수 선수도 있고 뭐 박경환 선수도 있고 뭐 이런 선수를 봤을 때 거기에 양의지가 꿀리냐 했을 땐 꿀리지 않는다는 얘기를 저는 꼭 드리고 싶습니다. 그렇기 때문에 이 가격이 계속 올라갈 수밖에 없고 나이가 들었음에도 이 선수를 원하는 구단들은 계속 있을 수밖에 없다. 지금 말씀하시는 것처럼 구단들도 사실은 바보가 아니고 또 이제 100억이라는 돈 이게 한두 푼이 아니기 때문에 그런 것들 다 파악을 하고 구매를 고려하지 않을까라는 생각이 좀 일단은 들기는 합니다. 야, 근데 진짜 양의지 선수 100억을 깔아놓고 시작을 하니까 판 커진다니까요. 네, 야 이거 무조건 지금 아드님들 계신다, 혹은 이제 야구를 시켜볼 생각이 있다 하면 이제 포수를 한번 또 시키시는 게 어떨까라는 생각이 좀 드는 것 같습니다. FA 시장은 소위 말해 적정가가 없어요. 네, 맞아요. 기준가는 있을 값이라도 적정가는 없어요. 기준가는 누가 스타트를 빡 끊냐에 따라서 판이 막 그럼 달라지는 거기 때문에 제가 그 LA 다저스의 프리드먼 사장이 그런 얘기를 했거든요. FA 시장에서 합리적으로 접근하면 3등 한다고. 2등도 아니라 3등 한다고. 진짜 미친 팀이 나오고 거기에 이제 걸맞게 미친 팀이 나와서 그 둘이서 이제 영입 경쟁을 하는 거지, 합리적으로 다가가는 팀은 이제 3등이다. 영입 경쟁에 저 끼일 수도 없다라는 얘기를 또 FA 시장에서는 또 드릴 수 있을 것 같다라는 또 생각을 좀 드릴 수 있겠습니다. 아, 진가병도 정말 오래 포수했죠. 실베스타님 말씀하셨는데 이 삼성 왕조의 또 이제 핵심 아니겠습니까? 삼성 왕조의 핵심. 기억이 납니다. 진가병 선수도 뭐 포수, 리드, 수비, 블로킹, 거기에 이제 가끔 터지는 이제 홈런포, 타격까지도 또 저는 좋았다고 생각을 하기 때문에 또 이 진가병 선수 또 오랜만에 또 얘기를 좀 들었습니다. 이지영 잘 가르쳐갖고 지금 이지영도 오래 하고 있잖아요. 이지영 선수도 또 오래 하고 있고, 맞습니다. 수요 공급 논리가 먹히는 거니 수요가 많으면 가격이 올라가는 건 뭐 당연한 이치 아니겠습니까? 그만큼 그렇죠. 이 잘하는 선수가 FA까지 가기가 참 어렵다라는 생각이 좀 들기도 해요. 이제 대졸이면 8년, 고졸이면 9년. 그동안 또 이제 잘하는 게 참 어렵잖아요. 그 사이 군대도 걸리고. 그 30 전후로 FA 되는 건 진짜 야구 잘하는 선수란 얘기예요. 그렇죠, 그렇죠, 맞습니다. 이재원이 저평가인지는 SSG 팬들만 알겠지 얘기를 하셨는데 올해는 또 그렇게 생각 안 하실 것 같기도 합니다. 톨미님이 제가 알기로 롯데 팬이신 걸로 알거든요. 이재원 선수도 은근히 저평가 받는 거 있는 것 같긴 합니다 하셨는데, 만약에 롯데가 FA 영입했습니다, 포수 FA 영입했습니다 이러면서 이재원 선수를 데려와도 톨미님이 이렇게 말씀을 하실지는 저도 이제 잘 모르겠습니다. 네. 성단자 큰일 날 것 같은데. 샐러리 캡도 고려해야 된다. 이게 생각보다 변수라고 본다. MJJ님께서 얘기를 하셨는데요. 네. 변수죠. 근데 샐러리 캡이 1년 차는 그 돈만 내면 되기 때문에 생각보다 저 샐러리 캡 저 사치세 불사하는 팀이 아주 없진 않는 것 같아요. 분위기가. 이게 뭐 첫 해는 그냥 돈으로 때우면 되는 거라서. 그리고 이제 다음에, 그리고 이게 이 샐러리 캡이 조금 약간 뭐라고 해야 될까요? 꼼수로 얘기할 수 있는 게,
계약 금액을 이제 연차마다 이제 다르게 설정을 그쵸? 해놓으면 또 그 해마다로 이게 들어가더라고요. 이게 이렇게 평균 금액으로 가는 게 아니라 메이저리그 같은 건 이제 평균 금액으로 네. 계산해서 사치세를 때리지 않습니까? 근데 아직까지 KBO에서는 그렇게까지는 하지 않기 때문에 그러니까 잘 피하려면 또 필수 그래서 있다. 김광현 선수가 올해 연봉이 81억이었던 것도 그런 이유죠. 맞습니다. 앞에 확 올려놔가지고. 그래 톨미님 아니요 저는 오직 양의지입니다. 본인도 누구 데려올 거냐 생각하면 양의지 선수면서 갑자기 뭐 남의 이재원 선수가 뭐 저평가되어 있다든 이런 말씀하시면 SSG 팬분들이 또 갑자기 또 보내려고 할지도 모릅니다. 네 어쨌든 쓱은 올해 우승 못하면 용진이 형이 양의지 지르겠지요. 또 이런 얘기 또 얘기를 해주셨습니다. 강민호 선수도 어쨌든 지금까지도 포수 보는 마당에 양의지인들 못 보겠습니까? 타격에서의 파괴력은 향후 4년 동안에도 잘 떨어지지는 않을 것 같습니다. 저도 또 동의를 하는 부분인 것 같습니다. 자, 그래서 뭐 저희가 또 댓글 좀 이렇게 쭉 소화를 해보도록 할 텐데, 이 강민호 선수 뭐 최근에 지난해까지만 해도 뭐 엄청 잘하지 않았나요? 제가 기억하기로 지난해 뭐 3할도 쳤었던 것 같은데 강민호 선수 같은 경우는 올해도 전반기 너무 말아먹었고 네. 너무 좀 아이고. 그것 때문에 좀 그렇긴 한데 후반기만 놓고는 또 꽤 많이 회복했어요. 강민호 선수도 여기 저희 아까 뭐 말씀드렸던 것처럼 올해 타자들은 사실 이제 스트라이크 존의 영향을 좀 많이 받았다. 지난해에도 2할 9푼 1리 OPS 839 찍었고 재작년에도 836, OPS 836 2년 동안 타격에서도 굉장히 또 훌륭했습니다. 올 시즌은 다소 부진했다 해도 OPS 739네. 이 정도면은 뭐 보수로서 그렇게 삽들고 야구한 것 같은데 WRC 플러스 그러게. 100 넘기고 아니 언제 이렇게 회복을 했대? 저도 지금 약간 보면서 깜짝 놀랐는데 오 후반기 타율이 3할 6리에 후반기 OPS 잘 쳤어요, 936 후반기. 잘했네요. 네. 잘 쳤어요. 이게 후반기에 잘해놓으면 네. 다음 시즌에 대한 기대를 조금 할 수 있거든요. 네. 어느 정도 좀 적응을 했다라는 얘기도 또 드릴 수 있을 것 같고 톨민이 너무 욕먹는 것 같아서 이재원 선수 안타까워서 그랬다고. 그거는 SSG 팬분들이 알아서 할 일이죠. 이러면은 또 이제 SSG 팬분들이 또 화가 낼 수도 있습니다. 박지호 야구부장님 말씀으로는 그룹에서 사치세 내가면서 영입을 해야 하나라는 분위기가 있다고 합니다만 시장이 열리고 봐야 될 것 같다. 이게 왜 그러냐면 좀 이렇게 눈치를 쑥 보다 저기 달리네? 이러면 이제 안 달릴 수가 없는 그런 상황이란 거죠. 그러니까 그룹 윗단에서는 없던 돈 쓰는 게 돼버리는 거니까 간단한 돈 자꾸 쓰는데 뭐 왜 이런 분위기가 일단 시작점은 그럴 것 같긴 해요. 제가 네. 봐도. 근데 판이 깔리고 막 이렇게 아사리판 아수라장 아비규환이 막 진행이 되면 이제 그때부터는 단장들의 능력이 나오는 거예요. 돈 타오는 게 최고 능력이어야 되는 게 단장이니까. 그렇죠. 예산 받아갖고 그냥 확 가자 이러면 그러면 뭐 그깟 100억이 되는 거 순식간이거든요. 그러니까 지금 시점에서는 뭐 모기업에서 절대 안 되라고 못을 딱 박아놓은 상태라면 또 모르겠지만 네. 아직 야구를 하고 있는 상황일 뿐더러 아직 3팀 지금 남아 있잖아요. 그렇죠. 나머지 7팀이 자기들끼리 바쁜지 안 바쁜지 모르겠으나 판이 그러니까 시장이 열렸을 때는 무슨 일이 벌어져도 지금은 예측하기가 어려워요. 그래. 그리고 지금 뭐 저 팀 영입합니다. 저 팀 영입합니다. 그러면은 구단주님 어떻게 안 될까요? 이런 분위기가 또 마련이 될 수가 있다는 거기 때문에 이거는 진짜 스토브 리그가 열려야만 지금은 또 분위기가 달라질 수도 있다라는 말씀을 저희가 또 드릴 수 있을 것 같습니다. 셀러리캡 요 금액보다 많으면 벌금 사치세 내는 거죠. 다음 년에는 셀러리캡 밑으로 연봉을 낮춰야 하는 건가요? 하셨는데 꼭 그렇지는 않고 계속 넘으면서 그게 이제 벌금이라고 해야 될까요? 그쵸. 요게 이제 할증이 되는 그런 상황으로 알고 있습니다. 2번, 3번 이렇게 신인 지명권이 이제 밀리는 게 그게 이제 치명적이죠. 그렇죠. 네. 김동수 위원님은 포수가 큰 경기에서의 역할이 50%라고 하던데 기자님은 포수의 역할 얼마나 된다고 생각하시는지요? 이런 얘기. 저는 투수마다 다르다고 보는데 에이스급 투수가 있을 때는 50% 언더라고 보고요. 젊은 투수가 올라갔을 때는 50% 이상이라고 봅니다. 그러니까 이게 역으로 젊은 투수들이 많은 팀에 오히려 베테랑 포수의 역할이 필요하죠. 반드시 중요하다. 네. 그렇기 때문에 예를 들어서 주 플레이오프 때 그 2차전이었나? 4차전이었나? 박영현이 올라가 2차전이구나. 벤자민 다음에 2이닝 세이브하는 게 2차전이잖아요. 네네. 박영현이 올라와서 2이닝 세이브하는데 8회 첫 타자 김준환 3구 삼진으로 잡았어요. 그 3구째가 페스티벌이었거든요. 네네. 가서 물어봤어요. 누구 사인이었냐? 박영현은 나도 그렇게 던지고 싶었고 정성호 선배님이 그 사인을 냈다. 장성호한테 갔어요. 누구 사인이었냐? 영현이가 사인이 있을까요?
신인인데? 그렇죠. 어린 선수고. 그리고 투 스트라이크를 딱 잡아놓고 3구째 승부구로 패스트볼을 선택한다는 게 신인으로서는 사실 이제 결정하기가 쉽지 않은 그런 포인트일 수 그러니까 만 있겠습니다. 19세 지난 지 6일 된 애한테 포스트 시즌 저 첫 등판에서 2이닝 그러니까 처음에 이제 8이니까 이 첫 이닝이 올라왔는데 포수가 자 이렇게 된 거예요. 147km짜리 페스티벌이 들어온 거지. 저쪽에서는 155, 6을 던지는데 47이면 47이 느리다는 게 아니라 그렇죠. 상대적으로 안 빠르잖아요. 네. 다른 투수 안우진하고 비교하면 안 빠른데 그냥 들어간 거예요. 그거 보고 다 기자석 와 했다니까. 그럼 그게 결국 돌고 돌아 장성호의 사인이었다는 얘기인데. 그런데 네. 그럼 다른 포수가 그렇게 될 수 있었을까 하는 생각이 또 한편으로 드는 거죠. 저 같으면 바깥쪽에 변화고 한번 빼보자 이런 느낌. 슬라이더 떨고 가지고 유인구 쓰는 경우가 많을 거란 말이에요. 네네. 일반적이라면. 일반적이면. 네. 근데 걷다가 카운트 5투에서 하이 페스티벌 딱. 이건 포수의 능력이라고 봐야죠. 그렇죠, 그렇죠. 이런 볼 리드라는 게 뭐 벤치에서 나온다, 뭐 이런 얘기들도 있겠습니다만 거기서 이제 과감한 선택을 내릴 수 있는 건 역시 베테랑 포수의 몫이다. 이렇게 말씀을 드릴 수 있을 것 같습니다. 네, 어쨌든 진짜 이 FA 특히 이제 포수 FA들이 대박으로 많이 나오는 시즌이기 때문에 과연 어떤 팀이 또 이제 영입을 해 갈 수 있을지, 특히 이제 양의지 선수를 또 어느 팀이 데려갈 수 있을지는 좀 지켜봐야 될 것 같습니다. 자, 그럼 저희가 이제 본격적으로 이제 어제 있었던 플레이오프죠. 플레이오프 1차전 얘기를 좀 해봐야 될 것 같습니다. 자, 플레이오프 1차전 잡은 팀이 다음 한국 시리즈로 올라갈 가능성 무려 80.6%라고 합니다. 어제 LG 트윈스는 이제 켈리 선수의 호투를 앞세워서 승리를 잡았고요. 반대로 이제 키움은 실책 무려 4개를 범하면서 자멸을 하고 말았습니다. 켈리 선수는 키움 타선 상대로 6회까지 95개 공을 던지면서 2실점, 5회까지 단 1점도 내주지 않는 짠물투구로 키움의 타선을 무력화했는데요. 5개티라고 한다면 6회 초 아웃카운트 하나를 남겨두고 야실 푸이그 선수에게 투런 홈런을 허용했다는 점 정도가 아닐까 싶습니다. 특히 이제 에이스의 호투의 LG 타선도 화끈하게 득점 지원 보내줬죠. 수비 실책을 틈타서 2회말과 3회말 잇따라 점수를 뽑았고요. 6회 초에는 2점차 추격을 허용한 뒤 6회말 곧바로 또 다시 2점을 달아나는 모습을 또 보여줬습니다. 6회 초 마무리 투수 이제 고우석 선수 무피안타, 이탈 삼진, 무실점 가볍게 세이브 챙기면서 정말 시원한 경기, 좀 깔끔한 경기를 또 펼친 LG 트윈스라고 할 텐데요. 사실 뭐 LG는 깔끔하게 승리를 거뒀지만 이 키움 같은 경우에는 좀 경기가 다소 좀 지저분하게 실책적인 부분에서 이 디테일적인 부분에서 좀 많이 나사가 빠진 모습이었습니다. 어떻게 보셨습니까 어저께? 뭐 어떻게 봐야 되지? 그러니까 처음에 2회에 선취점 찬스가 있었죠. 키움이. 거기서 못 내고 3회 초에도 못 내고 하다가 이제 계속 점수는 쌓이고 있고. 근데 내준 점수가 다 실책으로 내준 점수. 그렇죠, 그렇죠. 적시타라고 해봐 3회까지 4점 넣은 적시타 김현수 거 하나밖에 없었어요. 그러면 아까도 얘기했지만 김혜성이 내야 사령관인데 김혜성이 한번 휘청, 김희집도 하나 따라가 내가 잡을게 하다 놓치고 이종우 안에 송구했는데 그거 빗나가고 애플러는 이러고 멍 때리고 있다 공 놓치고. 네네네. 이 모든 일들이 한순간에 빵빵빵빵 터지니까 키움은 상대적으로 젊은 선수들이 많은 팀이잖아요. 그렇죠. 그러면 분위기를 타면 와르르 무너질 수가 있다. 활활활활 타오른 것도 순식간이지만 호로록 자빠지는 것도 순식간이거든요. 그렇습니다. 어제 경기 그러면 이제 실책, 이 키움 선수들의 실책 저희가 하나씩 보면서 이 디테일적으로 한번 좀 짚어보도록 하겠습니다. 네. 요건 좀 운이 없긴 했어. 요거 이제 커버를 해서 바로 송구를 하려고 했던 것 같은데 역동작이라서 사실은 좀 송구 쉽진 않았을 것 같아요. 김희집은 줬으면 어땠을까 싶긴 했는데. 그렇죠. 여기서부터 이제 사실 살짝 꼬였다는 말씀이신 거죠. 그러니까 시프트가 걸려있는 상태다 보니까 김희집이 멀리 있었잖아요. 김혜성 오히려 1위에 가까운 위치였고. 근데 그 순간에 김희집이 기민하게 움직이긴 했는데 김혜성 선수로는 내가 던지는 게 낫겠다고 판단을 한 것 같아요. 근데 그 역동작이라. 그렇죠. 반면에 LG는 여기에서 또 이제. 그러니까 이것도 어제 문부경 선수한테 내려가서 물어봤는데 라이트에 들어가서 공이 하나도 안 보여. 아예 싹 안 보였대요. 잔상조차 없을 정도로 안 보였대요. 근데 그냥 그래서 글러브를 뻗었대 그냥. 뻗은 게 그냥 들어간 거예요. 뻗었는데 첫바닥에 뭐가 탁 떨어지더래요. 왔다 싶어서 오므렸는데 바로 잡지 못하고 거기 떨어졌잖아요. 그거 다시 이제 흘러갖고 잡아 나오실 때. 요 장면도 너무 아쉬웠습니다. 그러니까 여기 애플로 가만히 있잖아요 지금. 네.
김유집 선수가 사실 이거는 이정우 선수에게 넘겨줬으면 어땠을까. 그러면은 저건 좀 김현수가 이제 잡아야죠. 예, 송구도 이렇게 좀 많이 벗어나지 않았을 것 같다 생각이 좀 들고 애플로 선수도 멍 때리고 있다가 이 커트를 좀 못 해준 부분. 네, 그것도 아까 또 짚어주셨습니다. 근데 저기서 투수는 3루 백업을 갈지 홈 백업을 갈지 결정을 해야 돼요. 공 네. 오는 거 보고. 근데 왜 저기서 어슬렁하고 있냐는 거죠. 지금 전체적으로 지금 선수들이 뭐 의욕적이어서 그런 걸 수도 있겠지만 뭔가 지금 넋이 빠져 있다. 이 틈에 LG 슛 났지. 여기서도 또 야, 이거 오해잖아요. 정말 좋은 수비. 그러니까 어제 키움이 켈리 상대 전략을 되게 잘 짜왔어요. 네, 1, 2회에 커브 쳐다도 안 봤거든요. 네네네. 커브 다 떨어진 공이니까 내밀면 모르잖아요. 아이고 여기서도 또 발이 떨어지고. 이거도 발 떨어지고. 이지영까지 송구가 저려버리니까. 발이 떨어졌죠. 네. 여기에서 또 오주환 선수의 또 멋진 수비. 저건 뭐 놀라운 게 아니니까. 네, 뭐 오주환 선수에게 기본이죠, 기본 이제. 저 이제 뭐 놀라운 수비도 아니고. 맞습니다. 어제는 네. 사실 진짜 이렇게 수비에서 그리고 이제 경기 디테일에서 갈린 승부였다. 말씀을 드려야겠어요. 네. 이어가자면 1회, 2회 때 켈리 공략법을 되게 잘 준비해서 나왔어요. 어차피 커브를 던지면 봉 떴다가 떨어지기 때문에 던지는 순간 감만 잡으면 알 수 있거든요. 칠 수 있다. 아니 치는 게 아니라 뭔지 알 수 있거든요. 알 수는 있다. 그러니까 커브 쳐다도 보지 않았어요. 키움 선수 아예 다 볼이었어. 커브 다 볼. 그러면 공략할 수 있는 게 일단 페스티벌이 기본이잖아요. 그러면 초반에 잘 치고 나갔다고요. 키움이 적자가 안 나와. 2회 2, 3루에서 아웃. 3회 1, 2루인가 그래서 아웃. 그러니까 거기서 어버버버하다 점수 계속 주는 거예요. 내가 못 뽑는 사이에. 그 사이에 실책 잡고 해서 점수를 그냥 공짜로 이렇게 헌납을 하다 보니까 켈리가 이제 편안해진 거야. 아하. 켈리가 편해지니까 똑같은 공을 던지는데 켈리는 편안하고 키움 선수들은 급해 이제 따라가야 되니까 쫓기기 시작한 네. 거죠. 그러니까 그렇게 무시하던 커브에 손 막 나가기 시작하는 거야. 아, 이게 투타 밸런스가 한 번 엉키면 답이 없어요. 답이. 그러네요. 네. 진짜로. 근데 그 모든 거의 시작점이 수비였다는 거죠. 맞습니다. 결국 가을 야구일수록 디테일 차이가 중요한데 LG는 디테일이 좋았고 키움은 그러지 못한 차이가 좀 아쉽습니다. 이런 얘기했습니다. 기자님, 키움 이해가 안 되는 게 김태진, 이용규, 김준환 이렇게 비슷한 유형이 너무 많은데 대체 왜 김웅빈 선수 좀 이제 중용하지 않느냐라는 걸 또 궁금해하시기도 합니다. 좀 스타일이 다르긴 하네요. 김웅빈 좀 선수도 유형이 한 방이 좀 다르긴 있으니까. 한데, 그러니까 어쨌든 죄송합니다. 홍 감독은 김태진과 김준환의 수비가 더 좋다고 보고 있어요. 아, 그러니까 김태진 일루수 좀 작은 저 선수이긴 키가 하죠. 조금 작다. 아까도 작은 이제 선수이긴 한데, 송구를 좀 못 네. 잡았는데. 근데 뭐 어제 예를 들어서 이지영 송구 발 떨어진 거 뭐 김웅리였으면 잡을 수도 있었겠죠. 근데 수비만 놓고 봤을 때는 그래도 김태진이 좀 더 위가 아닌가. 그리고 여차하면 1호로 옮길 수도 있는 부분도 있고. 네. 약간 수비가 좀 더 낫다고 판단해서 쓰는 것 같아요. 제가 봤을 때는. 그렇습니다. 어쨌든 진짜 말씀하신 것처럼 양 팀의 수비에서부터 경기 디테일이 달라졌고 그게 이제 큰 차이, 이제 타격에서도 좀 조급함을 만들었다 이렇게 말씀을 드릴 수 있을 것 같은데 이 시리즈 전적 일단은 뭐 기자님이 보시는 시리즈 전적 최종 어떻게 보십니까? 지금 현재까지 뭐 1차전만 끝났지만 뭐 다들 제 주변에서는 어제 경기 임팩트가 너무 커서 그런지 네. 3승으로 끝 이게 얘기하는 사람이 생각보다 많으시던데. LG가 3연승으로. 네. 저는 그렇게는 안 갈 것 같아요. 한 경기 정도는? 3승 1패? 3승 왜냐면 안우진 카드가 있기 때문에. 안우진 선수 등판. 네. 안우진 카드가 있기 때문에 키움이 안우진 등판한 경기는 기를 쓰고 잡으려고 할 거란 말이죠. 그렇죠. 네. 에이스가 나오는 경기다. 그럼요. 그리고 안우진이 뭐 시간하면 6, 7회는 그냥 막아주니까 타선이 한두 점만 막아주면 그 뒤에 김재영 붙여갖고 막으면 되거든요. 그렇죠. 어느 정도 구도가 잡혀요. 안우진이 등판하는 날은. 근데 다른 날이 문제긴 한데 오늘 이제 요키시랑 저 플로커가 저 붙잖아요. 그렇죠. 어제 유강남 선수한테 물어봤더니 플로커 쌩쌩하대요. 아이고. 아픈 거 하나도 없대. 좀 잘 쉬었네요. 좀 길게 쉬었잖아요. 네네. 그러니까 던져도 되는데 일부러 더 쉰 게 괜찮은 결과인 것 같아요. 쌩쌩하대. 공도 좋고. 요키시는 이제 한 번, 두 번 던지고 올라왔기 때문에. 맞습니다. 조금 지쳐있을 수도 있겠다. 오늘 만약에 요키시로 플로코를 잡고 L을 잡는다? 그러면 진짜 모르겠는데. 이러면 5차전 갈 수도 있고. 모르겠는데
근데 아무리 생각해도 LG가 더 괜찮아 보이긴 해요. 그래요. 내 담당이 키움이긴 하지만 네. LG가 좀 더 괜찮아 보이긴 해. 지금 이 1차전을 패배하고 나서 이 팀 분위기도 확실히 좀 중요할 것 같습니다. 현장에서 양 팀 분위기 좀 어떻게 보셨는지 궁금합니다. 홍기 감독은 의욕이 너무 넘친다. 캄다운을 시켜줘야 될 것 같다라고. 그러니까 정확하게 짚고 있는 거예요, 감독이. 그러네요, 네. 짚고 있는 거라서. 그리고 그 밑에서 이제 이용규나 이지영이 거기가 이제 친구니까 이용규나 이지영이 이제 야수 쪽 모아놓고 이제 좀 토닥토닥하고 새끼야 이렇게 좀 해줘야지. 베테랑들이 좀 네. 이렇게 좀 다독여주고. 네, 그런 게 좀 필요하고 투수 쪽은 이럴 때 정찬원이 있으면 좋은데 정찬원이 없어가지고 김태훈이나 뭐 이영준이나 이제 형들이 좀 얘기해주겠죠. 근데 지금 내가 봤을 땐 마운드는 괜찮아요. 마운드는 의외로 지금 키움 불펜 약하다 하지만 의외로 키움 불펜 괜찮거든요. 그렇죠. 야수진이 그냥 정석 수비만 잘 해주면 돼요. 하던 대로. 네, 하던 대로만 잘 해주면 돼요. 준플레이부터 수비 못하지 않았잖아요. 그니까요. 네. 맞습니다. 지금 의욕이 조금 다소 과다해서 이런 들어가세요. 실책들이 나오는 것 같다. 네, 점종이님 다음에 또 뵙겠습니다. 그랬을 때는 일단 오늘의 선발도 저희가 한번 얘기를 나눠봐야 될 것 같습니다. 요키시 대 플로코 두 선수 성적 비슷비슷합니다만 아까 말씀드린 것처럼 플로코 선수는 굉장히 오래 쉬었고 지금 뭐 유강남 선수 피셜 컨디션 정말 좋다. 요키시 선수는 지금 좀 던지고 올라왔습니다. 이 와일드카드 결정전부터. 요키시도 이재영 선수한테 물어봤더니 걔는 그냥 데뷔 좀 잘해요. 야, 포수들의 이 에이스 이 외국인 선수들에 대한 믿음이 뭐 어마어마하다라는 걸 또 느낄 수 있는 그런 대사들인데. 그때 2차전 때 네네. 뭐 이런 얘기하면 좀 그렇지만 존이 살짝 이렇게 약간 조금 뭐 벨라로 존처럼 가는 게 좀 있어가지고 한두 개 이제 잡혀야 되는 공이 안 잡힌 게 몇 개 있었어요. 네. 이렇게 뭐 물론 TV 기준이긴 하지만 요키시가 이게 이 친구도 한국에 몇 년 뛰면서 그거 이제 적응이 잘 안 되나 봐. 저걸 해서 그런 걸 수 있겠지만 막 이런 거 했잖아요. 네네네. 그 한두 개 빠지면서 그 시점에 딱 2실점이 나왔단 말이죠. 그쵸. 그 2점 때문에 2차전을 진 건데. 살짝 흔들린 거. 예. 그 이제 그 부분을 얘기를 하면서 아마 보는데 약간 그 시점에 이제 실투가 났던 것 같은데. 그리고 제야만 너무 잘 던졌다. 맞습니다. 그리고 얘 내비두면 잘한다. 박근영이에요? 오늘 박근영 심판이에요? 어제 우선심 봤는데 그렇게 되나? 그렇게 되구나. 어쨌든 쉽지 않네요. 네. 요키시는 이제 어쨌든 기본방을 해주는 투수이기도 하고. 그쵸. 키움 입장에서는 안올진을 제외하면 요키시 게임 무조건 잡아야 된다는 계산을 하고 들어왔을 거란 말이죠. 그쵸. 그러니까 사실은 퀄리티 스타트가 가능한 그러니까 계산이 서는 그런 투수라는 말씀입니다. 네. 그 이제 관건은 전체적 키움 시점에서 봤을 때 관건은 타자들이 프로콜 잡을 수 있냐 없냐요. 그러네. 공략할 수 있냐 없냐. 어제 타선 너무 힘들었잖아요. 네. 그러니까 수비는 정상 수비한다는 가정하에 요키시가 사람처럼 늘 한 듯이 던진다는 가정하에 자꾸 이프가 붙으니까 좀 그렇긴 한데 결국 관건은 빠따예요. 관건은 과연 플롯콜을 공략할 수 있느냐 없느냐. 공략할 수 있느냐 없느냐. 그랬을 때 있을 것 같으세요? 쉽지 쉽지 않을 않을 것 같은데. 것 같다. 그럼 오늘도 사실은 이제 기자님은 LG의 승리를 그럼 좀 생각을 하고 계시는 거네요. 그러니까 키움 팬들한테 키움 담당 기자로서 죄송하지만 네네. LG가 좀 더 위에 있지 않나라는 생각이 좀 들어요. 그리고 어제 경기가 오늘까지 여파가 갈 수 있다는 게 키움은 수습을 해야 되는 거지만 LG는 가자 하면 되거든. 하던 대로 그냥 그런 부분도 확실히 그것도 생각보다 고려해야 돼요. 맞습니다. 아니 오늘 키움 LG전인데 키움 담당 기자님이 키움 편만 들었다고요? 제가 키움 편을 들었나요? 지금 LG가 이긴다고 그러는데 제가 키움 편을 들었나요? 저희 방송 잘 듣고 계신 거예요? 오히려 키움 실드를 너무 안 쳐준다는 생각이 드는데 저는 전지적 키움 시점이라고 자꾸 그렇게 표현을 써서 그런가? 그렇게 표현을 할 수밖에 없을 정도로 오늘 경기도 LG가 좀 좋아 보이신다는 뜻으로 저는 해석을 했습니다. 어쨌든 어제 구리야마 WBC 일본 감독 왔던데 우리는 어떻게 움직이고 있는지 궁금하다 이런 얘기도 또 하셨어요. 이제 이광철 감독님이 움직이시겠죠. 이광철 감독님 아직 이제 시즌 며칠 전까지 시즌 치르셨잖아요. 그렇겠습니다. 플로코가 9위로 딱딱딱 때려버리면 분위기 완전 밀릴 것 같다. 세라피모님이 이렇게 얘기를 하셨는데 다소 오늘도 선발 매치업에 있어서는 LG 쪽에 약간 유리해 보이기도 하고 어제 그 분위기가 오늘도 조금 이어질 수도 있기 때문에 키움으로서는 진짜 정신 바짝 차리고 진짜 평정심 유지하면서 할 수 있는 것만 하는 게 오늘 경기에 또 승리를 가져올 수 있는 유일한 또 방법이 아닐까라는 생각 좀 듭니다. 좋은 거 이어가는 거는 어렵지 않아요. 나쁜 걸 좋게 만드는 게 어려운 거지.
그럼 지금 키움이 묘한 입장에 처해 있잖아요. 졌지. 실책 말이 4개지. 김태진 홈송구 저 빠진 거랑 김준환 잡았다 떨고 갖고 홍창기 2루 보낸 거랑 다 합치면 최소 6개거든요. 그러면 대환장 파티가 벌어진 거잖아요. 이거 수습하는 거 생각보다 쉽지 않아요. 아 그렇겠습니다. 네네. 어제 키움 걱정만 하시는데 키움이 못했으니까 키움 걱정을 하죠. LG는 잘한 거밖에 없는데 뭘 걱정을 해. 하여튼 뭐 그렇습니다. 어쨌든 오늘 경기도 저는 어제 경기 굉장히 근데 좀 타이트하고 좀 재밌었어요. 좀 재미가 있었거든요. 네. 그러니까 이 사이사이에 좀 실책만 없었더라면 더 좋았을 것 같은데 오늘 경기도 어쨌든 이제 플레이오프까지 진출을 한 저력이 있는 팀들 간의 맞대결이기 때문에 꽤나 좀 재밌는 경기가 또 이어지지 않을까라는 생각이 좀 드는 것 같습니다. 그리고 약간 곁다리지만 시간 자꾸 길어져서 그런데 괜찮아요. 네. 뭐야 저 키움 입장에서는 넘어야 될 벽이 하나 더 있죠. 어떤 벽? 관중. 그래요. 어제 중앙 테이블석에 이렇게 앉아 기사를 막 쓰다가 이렇게 거기 건설 봤어요. 네. 저쪽 3루 쪽 응원석만 약간 분홍빛 그 이제 응원 수건하고 이렇게 네네네네. 키움 팬분들 거기만 계시고. 약간 분홍빛에 버건디고 전 사이드가 다 노랗게 LG인 오 거예요. 진짜 제 주변에 LG 팬분들 다 가신 것 네. 같더라고요. 진짜 빼놓지 않고. LG 선수들한테 내려가서 게임 끝나고 내려가서 물어봤더니 나갔더니 3루 쪽에서 우리 응원에 나와서 깜짝 놀랐다고. 그러게. 그런 부분도 확실히 이제 키움 선수들 역으로 키움 선수들에게는 조금 부담이 될 수도 있겠다. 원정인 거 당연히 아는데 너무 원정이잖아 분위기가. 그러게요. 요런 것도 저희가 좀 생각을 해봐야 될 것 같습니다. 진짜 팬들의 응원 속에서 뛰는 선수들은 오히려 조금 더 LG 선수들이지 않나라는 생각 좀 들 수는 있을 것 같습니다. 어제 응원석만 핑크였다고 이게 뭐 키움 팬분들도 그 일당백 진짜 뭐 일당백을 해주시긴 했지만 어쩔 수 없는 이 수죠. 키움 팬들 진짜 응원 열심히 하셨거든요. 맞아요. 와 장난 아니었는데 이게 소위 말해 쪽수엔 장사 없다고. 그러게요. 네. 키움은 넥센 목동 시절부터 너무나도 익숙합니다. 기자님 무슨 의미겠냐면 이렇게 다 체념하신 말씀을 하셨는데 오늘도 또 열심히 또 일당백 열심히 응원을 해주셨으면 또 좋겠습니다. 자 이렇게 해서 저희가 오늘 뭐 여러 가지 얘기들 나눠봤습니다. 양의지 선수 얘기도 좀 해봤고 그 다음에 이제 플레이오프 오늘 1차전 다시 한번 짚어드렸고 오늘 2차전에 대한 이야기도 정말 좀 자세하게 저희가 한번 짚어드린 것 같은데요. 이렇게 또 오랜만에 또 김동현 기자님 또 자주 뵈니까 저는 좋아요. 또 이제 좋아하시는 분들도 채팅창에 정말 많고 저도 좋아요. 네네 자주 나오셨으면 또 좋겠습니다. 자 이렇게 해서 저희가 오늘 방송은 좀 이렇게 마무리를 지어보도록 하겠고요. 저희는 또 내일 오전 10시에 다시 돌아오겠다는 말씀 전해드리면서 오늘은 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다. 고맙습니다.